नमः श्री सूर्याय नमः। धूपदीपौ श्री सूर्याय नमः। आचमनीय जलं श्री सूर्याय नमः। एतत् শ্রী সূর্যায় নমঃ। এই ঠিক আছে ওখানে? নমঃ বিভর্ষতে ব্রহ্মা ভাস্বতে বিষ্ণু তেজসে জগৎ সবিত্রে সূচয়ে কর্মদায়িনে এহি সূর্য সহস্রাংশ তেজ রাশি জগৎপতে অনুকম্পয় মাং ভক্ত্যা গৃহাণার্ঘ্যং দিবাকর নম কাশ্যপ গোত্রায় কশ্যপ পুত্রায় ছায়া সংজ্ঞা সহিতায় দিনকৃত রাত্রকৃত পাপ ক্ষয়কামায় এষর্ঘ নম শ্রী সূর্যায় নমঃ। একটুখানি হাত অল্প একটু ব্যাস আবার ধরুন। ওরা নম বিবর্ষতে ব্রহ্মণ ভাস্বতে বিষ্ণু তেজসে জগৎ সবিত্রে সূচয়ে কর্মদায়িনে এই সূর্য সহস্রাংশ তেজরাশি জগৎপতে অনুকম্পয় মাং ভক্ত্যা গৃহাণার্ঘ্যং দিবাকর নম কাশ্যপ গোত্রায় কশ্যপ পুত্রায় ছায়া সংজ্ঞা সহিতায় দিনকৃত রাত্রকৃত পাপ ক্ষয়কামায় এ সর্ঘ শ্রী সূর্যায় নমঃ। আবার একটু দিয়ে দাও, আবার একটু দিয়ে দাও, ব্যাস ব্যাস ব্যাস। বলুন নমঃ এহি সূর্য সহস্রাংশ তেজ রাশি জগৎপতে অনুকম্পয় মাং ভক্ত্যা গৃহাণার্ঘ্যং দিবাকর নম কাশ্যপ গোত্রায় কশ্যপ পুত্রায় ছায়া সংজ্ঞা সহিতায় দিনকৃত রাত্রকৃত পাপ ক্ষয়কামায় এষর্ঘ নম শ্রী সূর্যায় নমঃ। এইবারে সমস্ত জলটা ঢেলে দিই। হ্যাঁ মুছে মুছে মুছে। বল নম জবাকুসুম সংকাশং কাশ্যপেয়ং মহাদ্যুতিং ধান্ত্বারিং সর্ব পাপঘ্ন। নম একদণ্ড পুষ্পে শ্রী বিষ্ণবে নারায়ণায় ধূপদীপ নারায়ণায় নমঃ। আচমনীয় জল নারায়ণায় নমঃ। এতৎ নৈবেদ্যং শ্রী বিষ্ণবে নারায়ণায় নমঃ। নমঃ ব্রহ্মণ্য দেবায় গোব্রাহ্মণ হিতায় চ জগৎ ধিতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ। নমঃ একগন্ধপুষ্পে শ্রী বিষ্ণবে নারায়ণায় নমঃ। নমঃ একগন্ধপুষ্পে বাস্তুপুরুষায় নমঃ। ধূপদীপ বাস্তুপুরুষায় নমঃ। আচমনীয় জল বাস্তুপুরুষায় নমঃ। এতৎ নৈবেদ্যং বাস্তুপুরুষায় নমঃ। নমঃ হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে গোপেশ গোপিকাকান্ত রাধা। অনন্ত নমস্তুতে কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে প্রণত ক্লেশ নাশায় গোবিন্দায় নমো নমঃ। নমঃ শ্রী গৌরাঙ্গ মোহন বন্দে রাধা কৃষ্ণ স্বরূপক অন্তঃকৃষ্ণ বহির্গৌরং দ্বিভুজ করুণাময় নম এতগন্ধপুষ্পে বাস্তুপুরুষায় নমঃ। আচ্ছা, বরণ ব্যবস্থা কি আছে? এ হাতটা নিয়ে। এইটা। বস্ত্র যুগলেভ্য বস্ত্র যুগলেভ্য নমঃ বস্ত্র যুগলেভ্য নমঃ। দেবী প্রসন্ন হিতরে প্রসীদ প্রসীদ মাতখিলেশ্বং প্রসীদ বিশ্বেশ্বরী পাহি বিশ্বং त्वमीश्वरी দেবী চরাচরস্য আধারভূতা জগতমেকা মহিষরূপেণ যত স্থিতাসি আপং স্বরূপস্থিতা তয়ত্তৎ আপ্পাজং গৃহ্ণং বিজ্জা তং বৈষ্ণবী শক্তি বিজ্জা বিশ্বস্তৌ বীর্যং পরমাশিময়ং সন্নোহিতং দেবী সমস্তে তং বৈ প্রসন্না ভূরি মুক্ত হেতু বিদ্যা সমস্তা ভেদ দেবী ভেদা প্রিয় সমস্তা সকলা লোকা তয়ত্বং দেবী চামুণ্ডং আসন সর্বভূতা যদা দেবী সর্বমুক্তি প্রদায়িনী তন্ত্রং ভবন্তং পরমুক্তায় সংবুদ্ধিরূপিণ স্বর্গাবরে দেবী নারায়ণী নমস্তুতে। কলাকণ্ঠাদিরূপেণ পরিণাম প্রদায়িনী বিশ্বস্তৌ পরদৈ শক্তে নারায়ণী নমস্তুতে। সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে স্তম্ভকে গৌরী নারায়ণী নমস্তুতে। শরণাগত দীনত্ব সৃষ্টি দেবা পরম ব্রহ্মী শরণাগত দীনত্ব পরিত্রাণ পরায়ণে সর্বশক্তি হরে দেবী নারায়ণী নমস্তুতে। হংসযুক্ত বিনানধ্বে কুম ব্রহ্মাণি রূপধারিণী কৌশঙ্খ ফলিকে দেবী নারায়ণী নমস্তুতে। ত্রিশূল চন্দ্রাহিধরে মহাবিষ প্রবাহিনী মহেশ্বরী স্বরূপেণ নারায়ণী নমস্তুতে। ময়ূর কুক্কুট বিত্তে মহেশক্তি ধরেন্নঘে কৌমারী রূপ সংস্থানে নারায়ণী নমস্তুতে। শঙ্খ চক্র গদা সঙ্গ গৃহীত পরমা।